ఓకే, మరో కాల్ రెడీగా ఉంది డాక్టర్ గారు, మాట్లాడదాం. హలో. హలో, నమస్కారం అండి, మీ పేరు? నా పేరు వేణు, హైదరాబాద్ అండి. ఓకే అండి, మీ సమస్య ఏంటో డాక్టర్ గారు ఉన్నారు, డాక్టర్ గారికి తెలియజేయండి. హలో చెప్పండి వీరేంద్ర. ఎస్. సార్, నా పేరు వేణు అండి. ఓకే వీరేంద్ర, సార్, చెప్పండి. నేను హైదరాబాద్లో ఉంటాను. హా. సార్, నా వయసు 35 ఇయర్స్ సార్. ఓకే. నేను కొంచెం ఒబేసిటీతో ఉంటాను, అంటే కొంచెం పొట్ట నాకు ఎక్కువ ఉంటుంది. ఓకే. అయితే నాకు ఎటువంటి బ్యాడ్ హ్యాబిట్స్ అంటారు కదా, అలాంటిది ఏమీ లేదు సార్. స్మోకింగ్ కానీ డ్రింకింగ్ కానీ ఇలాంటి సంబంధించిన ఇలాంటి ఏం అలవాట్లు లేవు సార్ నాకు. ఓకే. అయితే నేను ఒక ఫ్లోర్ నుంచి ఒక ఫ్లోర్ కి మెట్లు ఎక్కుదామన్నా, లేకపోతే ఇంటి దగ్గర బాటిల్ వాటర్ పట్టుకెళ్ళి పైకి తీసుకెళ్దామన్నా కొంచెం ఆయాసంగా ఫీల్ అవుతున్నాను. తర్వాత అర్ధరాత్రి పూట ఎప్పుడన్నా సడన్ గా శ్వాస అందక కూర్చుంటున్నాను. ఒక్కోసారి ముక్కుతో కూడా అందుకోకపోతే నోరుతో అందుకుంటున్నాను, శ్వాస తీసుకుంటున్నాను. ఇది ఏ సమస్య అంటారు సార్? మీకు గురక ఉండే అవకాశం ఉందండి బాగా. హలో, మీకు బాగా గురక కూడా ఉండే అవకాశం ఉంది, మీ వైఫ్ని అడిగితే చెప్తారు. గురక లైట్ గా గురక వస్తుంది సార్ నాకు. ఎప్పుడన్నా ఊరిని జర్నీ చేసినప్పుడు మటుకు హెవీగా వస్తుందంట. అంటే అప్పుడు మీకు పక్కన వాళ్ళు చెప్తారేమో హెవీగా ఉంది అని. ఇంట్లో మరి అది ఏం చెప్తున్నానంటే, నేను మీకు వెయిట్ కూడా ఎక్కువ ఉంది కాబట్టి ఈ ముక్కు బ్లాకు జలుబులు అవి కూడా అవుతున్నాయి అంటున్నారా? అవును సార్, అవుతుంది. మీకు అలర్జీ ఉందండి. అలర్జీ అంటే ఊరికే ఈ పర్టికులర్ వెదర్ చేంజ్ అయినా, డస్ట్కి ఎక్స్పోజ్ అయినా, కోల్డ్ ఐటమ్స్ తీసుకున్న వెంటనే జలుబు రావడం, తుమ్ములు రావడం, ముక్కు బ్లాక్ అవ్వడము, దాని తర్వాత నడిస్తే మెట్లెక్కితే ఆయాసం రావడము, ఇవన్నీ కూడా అలర్జీ ఆస్తమా లక్షణాలు. దీనివల్ల ఏమవుతుందంటే మీ ఫిజికల్ యాక్టివిటీ కూడా రెస్ట్రిక్ట్ అవ్వడం వల్ల వెయిట్ కూడా స్లోగా పెరిగే అవకాశం ఉంటుంది. నైట్ పడుకున్నప్పుడు ఆ లోపలికి గాలి అనేది సరిగా వెళ్ళదు ముక్కు బ్లాక్ అవ్వడం వల్ల, ప్లస్ ఈ టంగ్ కూడా వెనకకు ఫాలో అవుతుంది, దాన్ని స్లీప్ యాప్నియా అంటాం. సో దానివల్ల ఏమవుతుందంటే కొంచెంసేపు ఆక్సిజన్ అయినాక సడన్గా అని చెప్పి మీరు లేచి చాలా ఆయాసంతో లేచి కూర్చుంటారు. ఓకే, దీన్ని స్లీప్ యాప్నియా అంటాం. ఇది వెయిట్ ఎక్కువ ఉంటే కనుక వస్తుంది అనమాట. ఆస్తమా ఉంటే, ఆస్తమా ఉన్నా, బరువు ఎక్కువ ఉన్నా ఈ స్లీప్ యాప్నియా వచ్చే అవకాశాలు చాలా ఎక్కువ. సో ఓవరాల్గా మీరు చెప్పే దాని ప్రకారం నాకు అనిపించింది ఏంటి అంటే, మీకు అలర్జీ ఉంది, ఆస్తమా ఉందో లేదో తెలుసుకోవాలి. అలర్జీ అయితే ఉంది సిమ్టమ్స్ బట్టి. దాని తర్వాత స్లీప్ యాప్నియా కూడా ఉండే అవకాశం ఉంది, వెయిట్ కూడా ఎక్కువ ఉంది కాబట్టి. మీకు ఆయాసం అనేది 2 కారణాల వల్ల వస్తుంది. ఒకటి ఈ పర్టికులర్ ఎలర్జీ ఆస్తమా వల్ల, రెండవది ఈ పర్టికులర్ ఒబెసిటీ ఊబకాయం వల్ల సడన్గా అని చోకోవడం వల్ల కూడా రావచ్చు. సో వీటికి ఒక పల్మనాలజిస్ట్ని కన్సల్ట్ అయ్యి అదేంటో తెలుసుకొని దానికి ట్రీట్మెంట్ తీసుకుంటే ఒక ఫ్లోర్ కాదు 2-3 ఫ్లోర్లు కూడా ఎక్కొచ్చు బాటిల్ పట్టుకుని, ఇబ్బంది ఉండదు. ఎందుకంటే మీ వయసు 35. సో దాని తగ్గట్టుగా ట్రీట్మెంట్ తీసుకోండి, సంప్రదించండి. ఓకే, థ్యాంక్స్ ఫర్ కాలింగ్ అండి వేణు గారు. మరో కాల్ రెడీగా ఉంది డాక్టర్ గారు, మరో కాల్ తీసుకుందాం. ఓకే. హలో. హలో, నమస్కారం అండి, మీ పేరు? మా పేరు వెంకటేష్. వెంకటేష్ గారు ఎక్కడి నుండి కాల్ చేస్తున్నారండి? మ్యామ్, బెంగళూరు, కర్ణాటక. ఓకే అండి, మీ సమస్య ఏంటో డాక్టర్ గారు ఉన్నారు, డాక్టర్ గారికి తెలియజేయండి. వెంకటేష్ గారు చెప్పండి అండి, ప్లీజ్ టెల్ మీ. హలో సార్, ఒక 4-5 రోజుల నుంచి చాలా దగ్గు ఉంటుంది. దగ్గితే చాలా బ్లడ్ అంతా వస్తుంది. ఓ, దగ్గినప్పుడు బ్లడ్ కూడా వస్తుందంటే మీరు హాస్పిటల్కి వెళ్ళాలండి. పోయింది సార్. ఏమన్నారు? మందంతా ఇచ్చిండారు, కొంచెం కమ్మి అయింది. అంటే కొంచెమే తగ్గింది, ఇంకెక్కువ తగ్గట్లేదు, మందులు వాడినా దగ్గు వస్తూనే ఉంది, బ్లడ్ పడుతూనే ఉంది అంటే మళ్ళీ ఇంకోసారి వెళ్ళాలి. ఎందుకంటే అది ఆ జబ్బు ఏంటో తెలుసుకోవాలి. జ్వరం ఉందా మీకు? జ్వరం లేదు. ఫస్ట్ 2-3 డేస్ జ్వరం వచ్చింది ఏమన్నా? మొదలు ఎప్పుడైనా జ్వరం వచ్చిండుందా? లేదు సార్, ఒకసారి వచ్చింది. ఎప్పుడన్నా మీకు టీబీ వచ్చిందా ఇంతకుముందు? లేదు సార్, అదంతా ఏమి లేదు. టీబీ లేదు. మీరు స్మోకింగ్, ఆల్కహాల్ ఉందా? స్మోకింగ్ సార్. స్మోకింగ్ ఉంది. ఫస్ట్ ఒకసారి వెళ్ళి చెక్ చేసుకోవాలి. ఎక్స్రే అయిందా లేదా? ఎక్స్రే అయింది సార్. సో అది చూడాలి. దాంట్లో మచ్చ ఏమైనా ఉందంటే కనుక దానికి ట్రీట్మెంట్ తీసుకోండి. అది నిమోనియా ఉండొచ్చు. సో దానికి చాలా కారణాలు ఉంటాయి. సో మీ కేసు ఏంటంటే ఖచ్చితంగా హాస్పిటల్లో కన్సల్ట్ అయ్యి తీసుకోవాల్సిన కేసు మీది. సో ఒకసారి డాక్టర్ని సంప్రదించి ట్రీట్మెంట్ తీసుకోండి. ఇప్పటికీ కూడా బ్లడ్ పడుతుందంటే ఇంట్లో ఉండడం మంచిది కాదని నా ఉద్దేశము. సో హాస్పిటల్కి వెళ్ళి ట్రీట్మెంట్ తీసుకోండి. ఓకేనా? రైట్, నమస్కారం. ఓకే, థ్యాంక్స్ ఫర్ కాలింగ్ అండి వెంకటేష్ గారు. డాక్టర్ గారు, ఇంకొకటి, ఎక్కువ చాలామంది దీర్ఘకాలికంగా దగ్గుతో బాధపడుతూ ఉంటారు. అసలు ఈ దగ్గు రావడానికి కారణాలు ఏమై ఉంటాయి? చాలా ఉన్నాయి దగ్గు రావడానికి కారణాలు. ఇన్ఫెక్షన్ వల్ల రావచ్చు,
ఈ మనం మాట్లాడే ఆస్తమా వల్ల రావచ్చు, ఇప్పుడు ఈ పర్సన్ కాల్ చేశాడు, అవును. టీబీ కూడా ఉండొచ్చు, ఇన్ఫెక్షన్ ఉండొచ్చు. సో చాలా రీజన్స్ ఉంటాయి దగ్గు రావడానికి. కానీ అన్నిటికీ ఒకటే కాఫ్ సిరప్ అని చెప్పి వాడుతూ ఉంటారు. అవును. ఫార్మసీకి వెళ్ళడం, సిరప్ కొనుక్కోవడం. కొనుక్కోవాలి. నా దగ్గరికి ఎలాంటి పేషెంట్స్ ఉన్నారంటే ఆల్మోస్ట్ ఒక 10-15 బాటిల్స్ కాఫ్ సిరప్స్ వాడి ఒక 2-3 months తర్వాత వచ్చి కలిసిన వాళ్ళు. ఓకే. వాళ్ళు ఫస్ట్ టైమే వచ్చి ఉంటే ముందే ఐడెంటిఫై చేసేవాళ్ళం. లేట్గా రావడం వల్ల అది లంగ్ క్యాన్సరో టీబీయో అదని ఐడెంటిఫై చేయాల్సి వచ్చింది. అంటే స్టేజ్ అనేది పెరిగిపోతుందిగా, జబ్బు పెరిగిపోతూ ఉంటుంది బ్యాక్గ్రౌండ్లో. అవును. మన దేశంలో ఏంటంటే ఓవర్ ద కౌంటర్ మెడిసిన్స్ అవైలబుల్ ఉండడం వల్ల సిమ్టమ్స్ని ట్రీట్ చేస్తుంటారు. దగ్గు ఉందా, దగ్గుకు మందు. కానీ దగ్గు ఎందుకు వచ్చిందో చూడాలి కదా. అవును. ఓకే, మనం ఓషన్లో చూస్తే ఐస్బర్గ్ కనిపిస్తుంది, టిప్ ఆఫ్ ద ఐస్బర్గే కనిపిస్తుంది, అది సిమ్టమ్. కింద చాలా పెద్దగా ఉంటుంది ఐస్బర్గ్, అది డిసీజ్. అది కనపడదు బయటికి అవును. మామూలు వాళ్ళకి. అందుకే డాక్టర్ని సంప్రదించాల్సిన అవసరం ఉంది. ఓకే, సో ఒక దగ్గు వస్తుంది, వారం కంటే ఎక్కువ ఉంది, తగ్గట్లేదంటే వెంటనే డాక్టర్ని సంప్రదించండి. 10 రోజుల కంటే ఎక్కువ ఉందంటే ఎక్స్రే కూడా తీయించుకోవాలి. ఓకే. ఇంకా ఫర్దర్గా డాక్టర్ చెప్తారు, స్పెషల్గా ఏమన్నా మేము వింటాం కదా సౌండ్స్ అన్నీ కూడా స్టెత్ పెట్టి. సో ఆ సౌండ్స్ బట్టి కూడా ఈ పర్టికులర్ జబ్బు ఉండొచ్చు అని మాకు అనిపిస్తే పర్టికులర్ టెస్ట్ అడ్వైజ్ చేస్తాం. అది చేయించుకుంటే దాన్ని డయాగ్నోస్ చేయొచ్చు. ఏదైనా అంతే, ఒక ప్రాబ్లం ఉంది, అసలు దేనివల్ల వస్తుందో తెలుసుకుంటే దానికి సొల్యూషన్ ఇవ్వచ్చు కదా. ఓకే, సో దగ్గుని ట్రీట్ చేయకండి, దగ్గు వెనుకలు ఉన్న జబ్బుని ట్రీట్ చేసుకోండి. దానికోసం డాక్టర్ని కలవండి. సో దగ్గుకు చాలా కారణాలు ఉన్నాయి. అది ఇన్ఫెక్షన్ వల్ల అవ్వచ్చు, ఇన్ఫెక్షన్ కాకుండా ఈ సిఓపిడి ఆస్మా వల్ల అవ్వచ్చు. ఐఎల్డి అని ఇంకొక డేంజరస్ జబ్బు ఉంది. ఈ పావురాలు వల్ల ఎక్స్పోజ్ అవ్వడం వల్ల చాలా మందికి వస్తుంటుంది అనమాట. అంటే ఊపిరితిత్తులు అనేవి మెత్తగా ఉండాల్సినవి గట్టిగా అవుతాయి. ఓకే, సో ఈ పర్టికులర్ జబ్బులో కూడా చాలా మందికి ఆయాసం, దగ్గు ఉంటాయి. అంటే మెత్తగా బ్రెడ్ లాగా ఉండాల్సినవి గట్టిగా అయిపోతాయి, రస్క్ లాగా లంగ్స్. సో వీటన్నిటిని కూడా మనము గమనించి వాటిని వేరుగా చూడాలి, డయాగ్నోస్ చేసి దాని తగ్గట్టుగా ట్రీట్మెంట్ తీసుకుంటే అప్పుడు మాత్రమే రిజల్ట్ వచ్చే అవకాశం ఉంటుంది. దగ్గులో కూడా కొంతమంది తడి దగ్గు, పొడి దగ్గు అని అంటారు. ఇందులో ఏది ప్రమాదకరం? రెండు ప్రమాదమేనండి. ఇప్పుడు ఈయన కాల్ చేసిన పర్సన్కి ఉండేది తడి దగ్గు. అంటే తడి అంటే ఇట్ కుడ్ బి ఫ్లెమ్ ఆర్ ఇట్ కుడ్ బి బ్లడ్ ఆల్సో. ఓకే. ఆయనకు బ్లడ్ వస్తుంది, కొంతమంది తెమ్మడి వస్తుంది. ఏదో కారణం ఉంటేనే కదా వచ్చేది. సో దానికి మనం ఎగ్జామిన్ చేసుకొని స్టెత్తో చూసి ఎక్స్రేస్ అవి చేసుకొని చూస్తాం. పొడి దగ్గు ఉంటుంది. పొడి దగ్గు కానీ లైట్ చూస్తుంది. యూజువలీ పొడి దగ్గు ఏంటంటే ఈ ఆస్మా పేషెంట్స్కి వాళ్ళకి ఉంటుంది. దాని తర్వాత సిఓపిడి పేషెంట్స్ కొంతమందికి మైల్డ్గా ఉన్న వాళ్ళకు ఉంటుంది. లంగ్ క్యాన్సర్ ఉన్న పొడి దగ్గే వస్తుంది ఇనీషియల్ స్టేజెస్లో. దాని తర్వాత ఈవెన్ టీబీ ఉన్నా కానీ చాలామందికి పొడి దగ్గు రావచ్చు, తెమ్మట రాదు, బయటికి పొడి దగ్గే వస్తుంది. అదే కాకుండా కొంతమంది ఐఎల్డి కేసెస్, ఎస్పెషల్లీ ఐఎల్డి అంటే ఇంటర్స్టిషియల్ లంగ్ డిసీజ్ అంటాం. అంటే లంగ్స్లో మనకి మెత్తగా ఉండే భాగం గట్టిగా అయిపోవడం. సో అంటే ఊపిరితిత్తులు అనేవి, ఇప్పుడు మనం చెట్టు ఎండిపోతే తిరిగి వస్తుందా మళ్ళీ, ఎండిపోయిన చెట్టు, అలానే లంగ్స్ కొన్ని ఏరియాస్ ఎండిపోతాయి అనమాట. అవి పనిచేయవు అక్కడ. అంటే గాలి అనేది ఎక్స్చేంజ్ అవ్వదు అక్కడ. మనం పీల్చే గాలి లోపలికి ఆక్సిజన్ వెళ్ళి బ్లడ్లో కలవాలి కదా, ఆ కలిసే ఏరియా డ్యామేజ్ అవుతుంది. సో ఆ ఏరియా డ్యామేజ్ అయినప్పుడు దాన్ని ఐఎల్డి అంటాం. సో అప్పుడు లంగ్స్ మెత్తగా ఉండాల్సినవి గట్టిగా రస్క్ లాగా అవుతాయి. సో అప్పుడు వాళ్ళకి ఈ దగ్గు అనేది చాలా ప్రిడామినెంట్ సిమ్టమ్, దగ్గు, ఆయాసం. సో వీటిని ట్రీట్ చేసుకోవాల్సిన అవసరం ఉంది. ఫస్ట్ గమనించి ట్రీట్ చేస్తే దాని రిజల్ట్స్ అనేవి బాగుంటాయి. ఇప్పుడు కొంతమంది నార్మల్ దగ్గే కానీ కూడా కొంతమంది వదిలేస్తూ ఉంటారు. అయితే అలా వదిలేయడం వల్ల అది ఎప్పటికీ తగ్గదు కూడా, తగ్గకుండా ఉండడం, అలాంటి వారు ఎటువంటి పరిణామాలు ఎదుర్కోవాల్సి ఉంటుంది? అంటే ఎంతకి తగ్గని దగ్గు ఉందంటే వాళ్ళు ఇద్దరు సెల్ఫ్ ట్రీట్మెంట్ తీసుకుంటున్నట్టు, లేదా మేబీ వాళ్ళు పల్మనాలజిస్ట్ ఇంకా కలిసి ఉంటారు, లేదా వాళ్ళకి ఐఎల్డి లాంటి జబ్బు ఉన్నట్టు. ఐఎల్డి, లంగ్ క్యాన్సర్ ఇట్లాంటివి ఏంటంటే దగ్గు అనేది ఎంతో కొంత ఉంటుంది ట్రీట్మెంట్ ఇచ్చినప్పటికి కూడా, కానీ చాలా వరకు కంట్రోల్ చేయొచ్చు. కానీ ఎంతో కొంత దగ్గు అనేది ఆ డ్యామేజ్ అయిన లంగ్స్ వల్ల కొంతవరకు వస్తుంది, ఇరిటేట్ అయ్యి. సో ఈ పర్టికులర్ డిసీజ్లో ఏ డిసీజో తెలిస్తే దాని ప్రకారం మనం ప్రోగ్నోసిస్ అంటాం, అంటే ముందు ఎలా ఉండబోతుందని చెప్పగలుగుతాం. కానీ ఎప్పటికీ దగ్గు ఉందంటే వాళ్ళకి చాలా ఇబ్బంది, క్వాలిటీ ఆఫ్ లైఫ్ ఇబ్బంది అవుతుంది, లాంజివిటీ అంటే బతికే రోజులు కూడా తగ్గే అవకాశం ఉంటుంది. ఈ దగ్గు వల్ల ఇంకా ఎలాంటి ఇబ్బందులు ఎదుర్కోవాల్సి ఉంటుంది శరీరంలో? అంటే ఫ్రీక్వెంట్గా క్రానిక్గా కాఫ్ ఉంటే హర్నియాస్ అయ్యే అవకాశం ఉంటుంది. హర్నియా అంటే మన పేగ్ అనేది కొంచెం లూజ్ అయ్యి మజిల్స్ మధ్యలోంచి మనకి బయటికి కనపడుతుంటుంది. సో ఇక్కడ పొట్ట దగ్గర రావచ్చు, లేదా కింద రావచ్చు. దాని తర్వాత కొంతమందికి హెమరాయిడ్స్ అంటాం, పైల్స్ అంటాం, అవి రావచ్చు. కొంతమందికి ఐ ప్రాబ్లమ్స్ రావచ్చు. ఓకే, సో ఈ దగ్గు వల్ల ప్రాబ్లమ్స్, మళ్ళీ దగ్గుకు వాడి వాళ్ళు సెల్ఫ్ ట్రీట్మెంట్ తీసుకునే సిరప్స్ వల్ల ప్రాబ్లమ్స్, మళ్ళీ అంటే వేరే సైడ్ ఎఫెక్ట్స్. సో ఈ విధంగా ఈ సైడ్ ఎఫెక్ట్స్ అనేవి మనం చూడొచ్చు క్రానిక్ కాఫ్ వల్ల.
ఈ దగ్గు వల్ల ముందుగా వచ్చినప్పుడు మొదటగా తీసుకోవాల్సిన జాగ్రత్తలు? జాగ్రత్తలు అంటే అదే ఒక ఇనీషియల్లీ కొన్ని మీరు 1-2 డేస్ వెయిట్ చేసినా పర్లేదు, బట్ తగ్గట్లేదు అంటే డాక్టర్ని కలవాలి. అండ్ జాగ్రత్తలు అంటే మీ దగ్గు ఇంకొకరికి అంటకుండా చూసుకోవాలి, అది మోస్ట్ ఇంపార్టెంట్. సో దగ్గు వస్తే ఐడియల్లీ ఇట్లా ఎల్బోలో కాఫ్ చేయాలి, ఇట్లా అని ఇలా చేస్తారు కొంతమంది, ఇంకొంతమంది కనీసం కవర్ చేసుకోకుండా చేస్తారు. అట్లా చేయకుండా అట్లీస్ట్ మీ ఎల్బోలో మీరు కాఫ్ చేస్తే ఇంకొకరికి ఆ ఇన్ఫెక్షన్ అంటకుండా ఉంటుంది. దగ్గుని సెల్ఫ్ ట్రీట్మెంట్ తీసుకోవడం మంచిది కాదు. ఒక 1-2 డేస్ 3 డేస్ ఓకే, స్లోగా తగ్గిపోతాయి కొన్ని. సపోజ్ డస్ట్కి ఎక్స్పోజ్ అయి ఉన్నారు అట్లాంటివి అంటే. లేదు జ్వరంతో పాటు వస్తుంది, తెమ్మడితో పాటు వస్తుందంటే ఒకసారి డాక్టర్కి రావడం మంచిది. చిన్నపిల్లల్లో కానీ గర్భిణీ స్త్రీలలో కానీ ఈ దగ్గు ఎంతవరకు డేంజర్ అంటారు? పిల్లల్లో అసలు కారణం ఏంటో చూడాలి కదా. ఇప్పుడు ఇందాక కాలర్ అడిగారు చిన్నపిల్లడు బాగా దగ్గు వస్తుందని. చాలామంది నేను చూసేది ప్రాక్టీస్లో ఏంటంటే ఎస్పెషలీ విలేజ్ నుంచి వచ్చిన వాళ్ళకి, టౌన్స్ నుంచి వచ్చిన వాళ్ళకి, పిల్లలకి పక్కనే అగరబత్తి కానీ సాంబ్రాణి కానీ పెడుతుంటారు పుట్టిన పిల్లలకి 1 year పిల్లల లోపలగా. సో దానివల్ల ఆ స్మోక్ లోపలికి ఇన్హేల్ చేసుకుని ట్యూబ్స్ బ్లాక్ అయ్యి ఆస్తమా లాగా కనిపిస్తుంది. దాంట్లో కూడా వీజింగ్ వస్తుంది, దాంట్లో కూడా ఆయాసం వస్తుంది, ఇవన్నీ ఉంటాయన్నమాట. సో ఆ పర్టికులర్ పిల్లల్ని కూడా ట్రీట్ చేయాల్సిన అవసరం ఉంది. దగ్గు టీబీ వల్ల కూడా రావచ్చు కాబట్టి ఆ పర్టికులర్ బేబీకి ఏం ఇష్యూ ఉందో కరెక్ట్గా ఒక పీడియాట్రిషియనో పల్మనాలజిస్ట్నో కలిస్తే అది నిర్ధారణ చేసి ట్రీట్మెంట్ ఇస్తారు. అది ఏ వయసు అయినా సరే అది దేనివల్ల వస్తుందో తెలుసుకుంటేనే దానివల్ల మనకు ఉపయోగం ఉంటుంది ట్రీట్మెంట్. దగ్గు, ఈ పొగ తాగడం అనేది దగ్గుపై ఏ విధంగా ప్రభావం చూపే అవకాశం? స్మోకింగ్ అనేది చాలా కామన్ కాజ్ కాఫ్కి. కొంతమంది స్మోకర్స్ ఊరికే అంటుంటారు అంతే, జస్ట్. సో అది చాలా నార్మల్ అని అనుకుంటారు, కానీ ఈవెన్చువలీ వాళ్ళకి ఈ సిఓపిడి, లంగ్ క్యాన్సర్ లాంటివి వస్తాయి. అందులో కూడా తగ్గే ఉంటుంది. సరే నాకు ఎప్పటి నుంచో ఉంది కదా అని చెప్పి లైట్ తీసుకుంటారు. సో మాస్క్ చేస్తారు సిమ్టమ్స్ని, డిలే చేస్తారు ట్రీట్మెంట్ తీసుకోవడం. సో దగ్గు వస్తుంది, కొంచెం దగ్గు యొక్క క్వాలిటీ మారింది, సౌండ్ మారింది, తెమ్మడు కూడా వస్తుందంటే వెంటనే డాక్టర్ని కలవాలి. అది ఇంతకుముందు నుంచి ఉన్న దగ్గు అయినా సరే. స్మోకర్స్కి ఉంటుంది, స్మోకర్స్ కాఫ్ అంటాం. సో దగ్గుని ఎంత మాత్రం లైట్ తీసుకోవాల్సిన టైం కాదు. ఇప్పుడున్న పొల్యూషన్కి, ఇప్పుడున్న స్మోక్కి, ఇప్పుడున్న డిసీజెస్కి, ఇప్పుడున్న క్యాన్సర్ పెరిగేదానికి, సిఓపిడి పెరిగేదానికి. సో ట్రీట్మెంట్ అనేది చాలా ముఖ్యం. మరో కాల్ రెడీగా ఉంది డాక్టర్, మాట్లాడదాం. హలో. హలో, నమస్కారం మేడం. నమస్కారం అండి, మీ పేరు, ఎక్కడి నుండి కాల్ చేస్తున్నారు? నా పేరు శ్రీనివాస్ అండి, గోదావరి కానీ పెద్దపల్లి జిల్లా నుంచి మాట్లాడుతున్నాను. ఓకే శ్రీనివాస్ గారు, మీ సమస్య ఏంటో డాక్టర్ గారు ఉన్నారు, డాక్టర్ గారికి తెలియజేయండి. డాక్టర్ గారు నమస్కారం సార్. నమస్తే అండి. సార్ మా మేడం వయసు 44 సంవత్సరాలు. ఆమెకు ఫస్ట్ డెలివరీ అయినప్పటి నుంచి అస్తమా స్టార్ట్ అయింది. ఓకే. ఇప్పటి వరకు తగ్గలేదు సార్. ఇంకా ట్రీట్మెంట్ చేయించాలండి. ఆస్మాని నిర్ధారణ అయిందా? ట్రీట్మెంట్ అంటే ఏమో డాక్టర్కి పోయినా కొద్ది ఎక్స్రే తీస్తున్నారు, ఈ గోళీలు అంటున్నారు. కొద్ది రోజులు ఆయుర్వేదం వాడింది, కొద్ది రోజులు ఇవి వాడింది, అన్ని ఏ వాడినా తగ్గట్లేదు సార్. అదేలే, ఇప్పుడు తగ్గుతుందనే ఆశతోటి మీరు డిఫరెంట్ ట్రీట్మెంట్ ఆప్షన్స్ తీసుకుంటారు కదా. సో బట్ అది తగ్గట్లేదు అనేది మీ బాధ. సో ఎట్లా అయితే మా అత్తమ్మ కూడా ఉన్నది, ఇది వంశపారంపర్యం వస్తుందేమో అని ఆలోచించుకుంటున్నాం. ఉండొచ్చు మీరు అనుకున్నట్టుగా, వంశపారంపర్యంగా కూడా రావచ్చు. కొంతమందికి ప్రెగ్నెన్సీ అంటే గర్భవతిగా ఉన్నప్పుడు కూడా ఆస్తమా స్టార్ట్ అవ్వచ్చు, ఉన్న ఆస్తమా కూడా పెరగవచ్చు. అసలు ఫస్ట్ ఆఫ్ ఆల్ ఆస్తమా కాదని కూడా చూడాలి, ఓకేనా? సో దానికోసం ఏంటంటే ఇప్పుడు మీరు చెప్పేది ఏంటి, చాలామందికి చూపించామని. సో ఒక తాళంచే గుత్తులో అన్ని తాళాలకు ఓపెన్ అవ్వదు కదా తాళం. సో అలా కరెక్ట్ తాళం చేయి పెడితేనే ఓపెన్ అవుతుంది. కాబట్టి కరెక్ట్ ట్రీట్మెంట్ వాడితేనే మాకు మంచి క్రిటికల్ మంచి పొజిషన్ ఉన్న డాక్టర్ దొరికితే ఏదేమైనా చేయడానికి రెడీ ఉన్నాం. ఎందుకంటే ఈ రోజు సమస్య ఈ సీజన్ లో మరీ దారుణం సార్. నాకైతే సీజన్ అదే బాధ చూడలేకపోతున్నాం. మీ బాధ నాకు అర్థమైంది. ఇప్పుడు ఏంటంటే మీరు చెప్పేది వాతావరణం మారినా, దుమ్ముకెళ్ళినా, ఏమన్నా చల్లటి పుల్లటి వస్తువులు తీసుకున్నా, ఏం చేసినా కానీ ఈ పర్టికులర్ ప్రాబ్లం అనేది పెరిగిపోతూ ఉంటుంది. ఇలాగా కొన్ని లక్షల మంది సఫర్ అవుతున్నారు మన కంట్రీలో, కొన్ని కోట్ల మంది చెప్పాలంటే. అది అంత కామన్ అలర్జీ ఆస్తమా అనేది పట్టి పీడిస్తుంటుంది. అంటే ఆమె ఒక్కతే కాదు, ఫ్యామిలీ మెంబర్స్ అందరు సఫర్ అవుతారు. ఓకే, బికాజ్ షీ కాంట్ స్లీప్ అండ్ తను నిద్ర రాదు. దాని తర్వాత దగ్గు వల్ల వీళ్ళకి నిద్ర రాదు, చికాకు, కోపం, అన్ని ఇమోషన్స్ ఉంటాయి దాంట్లో. సో తట్టుకోలేనంత బాధ ఉంటుంది. మళ్ళీ తగ్గుతుందనే ఆశతోటి అక్కడికి ఇక్కడికి వెళ్తూ ఉంటారు. సో పర్టికులర్గా పల్మనాలజిస్ట్ని కలవండి. ఓకే, పల్మనాలజిస్ట్ అంటే లంగ్ స్పెషలిస్ట్ని కలిస్తే ఆ జబ్బు ఏంటో ఫస్ట్ తెలుసుకోవాలి, దాన్ని ఐడెంటిఫై చేసి టెస్ట్ చేసి దాని తగ్గట్టుగా ట్రీట్మెంట్ తీసుకోవాలి. అప్పుడు మాత్రమే తగ్గుతుంది. బ్లైండ్గా కాఫ్ సిరప్ వాడితేనో కొద్ది రోజులు ఆ ట్యాబ్లెట్ వాడితేనే తగ్గేది కాదు. సో మీ బాధ నాకు అర్థమైంది, ప్రాబ్లం అనేది ఉంది.
దాని తగ్గట్టుగా సంప్రదించండి, దాని ప్రకారం ట్రీట్మెంట్ అనేది తీసుకోండి. ఈ సిఓపిడి అనేది చిన్నపిల్లల్లో వచ్చే అవకాశం ఉందా? స్పెషల్గా వాళ్ళకి ఎటువంటి జాగ్రత్తలు తీసుకోవాలి? చిన్నపిల్లల్లో ఆస్తమా ఉంటుంది, సిఓపిడి అనేది చిన్నపిల్లల్లో రాదు, ఓకే. కానీ చిన్నతనంలో స్టార్ట్ అవుతుంది కొంతమందికి. ఎలా అంటే వాళ్ళకి నిమోనియా వచ్చి ఉండొచ్చు చిన్నగా ఉన్నప్పుడు, ఒకసారో 2 సార్లు. ఎన్నిసార్లు నిమోనియా వస్తే లంగ్ కెపాసిటీ అంత తగ్గుతుంది. లంగ్ కెపాసిటీ అనేది లీటర్స్లో కొలుస్తాం. మనకి నార్మల్గా 3 to 5 లీటర్స్ వరకు ఉంటుంది ఏజ్ బట్టి, మగ ఆడ బట్టి. సో మగవాళ్ళకి లంగ్ కెపాసిటీ ఎక్కువ ఉంటుంది, ఆడవాళ్ళకి కొంచెం తక్కువ ఉంటుంది, హైట్ బట్టి కూడా ఉంటుంది. కాబట్టి చిన్నప్పుడు బాగా ఇన్ఫెక్షన్స్ వస్తే వాళ్ళ హైట్ కూడా ఎఫెక్ట్ అవుతుంది, గ్రోత్ అవ్వదు. సో దానివల్ల లంగ్ కెపాసిటీ కూడా చాలా తగ్గుతుంది అనమాట. సో వాళ్ళకి ఫ్యూచర్లో సిఓపిడి వచ్చే అవకాశం ఉంటుంది. సో చిన్నతనంలో ఊరికే దగ్గు ఆయాసంతో ఇబ్బంది పడుతున్నారు, జ్వరం వస్తుంది, ఆయాసం వస్తుంది, ఊరికే అడ్మిట్ అవుతున్నారు అంటే వాళ్ళకి నిమోనియా ఉండే అవకాశం ఉండొచ్చు. వాళ్ళకి పర్టికులర్గా పెద్దగా ఒక 30 to 40 ఇయర్స్, ఎస్పెషలీ 40-50 ఇయర్స్ వచ్చినప్పుడు మాత్రం సిఓపిడి వచ్చే అవకాశం ఉంటుంది. అంటే వాళ్ళకి అప్పుడే సడన్గా రాదు, వాళ్ళ చిన్నప్పటి నుంచి కూడా సిమ్టమ్స్ ఉంటూనే ఉంటాయి. ఏదో ఒక విధంగా దగ్గు ఆయాసం ఎంతో కనిపిస్తూ ఉంటుంది. సో దాన్ని ట్రీట్ చేసుకోవాలి. ఎంత డిలే చేస్తే అంత ప్రాబ్లం. అది ఆస్తమా అయినా సిఓపిడి అయినా డిలే చేసే కొద్దీ పెరుగుతుంది. కొంతమంది ఏంటంటే తెలియక డిలే చేస్తారు. ఇప్పుడు ఈ పర్సన్ కాల్ చేశాడు, ఎక్కడికి వెళ్ళాలో తెలియదు, దానివల్ల డిలే అవుతుంది జబ్బు ట్రీట్మెంట్. ఇంకొంతమంది ఉంటారు తెలుసు, బట్ ఎందుకులే అని చెప్పేసి ఆన్లైన్లో మెడిసిన్స్ తీసుకోవడము లేకపోతే ఫార్మసీలు తీసుకొని వాడుతూ ఉంటారు. అదొక టైప్. ఇంకొంతమందికి ఆ అవగాహనే ఉండదు అసలు, అదే నార్మల్ అనుకుంటారు, ఎందుకంటే చిన్నప్పటి నుంచి తగ్గుతూనే ఉంటారు వాళ్ళు. సో ఈ విధంగా వీళ్ళందరికీ కూడా ట్రీట్మెంట్ ఆప్షన్స్ ఉన్నాయి. అది ఎటువంటి ఎలర్జీ అయినా, ఆస్తమా అయినా, సిఓపిడి అయినా, ఐఎల్డి అయినా ట్రీట్మెంట్ కరెక్ట్గా చేస్తే రిలీఫ్ అనేది వస్తుంది. కోర్స్ మరీ స్టేజ్ దాటిపోయిన జబ్బు అయితే ఎంతో కొంత ప్రాబ్లం వాళ్ళ దగ్గరే ఉండొచ్చు ట్రీట్మెంట్ ఇచ్చినప్పటికీ కూడా, బట్ చాలా వరకు ఇంప్రూవ్ అవుతారు. ఇంకొకటి డాక్టర్ గారు, అసలు ఇంతకుముందు మీరు చెప్పినట్టుగా నిమోనియా అనేది చిన్నపిల్లలు ఎక్కువగా వస్తుంది. అయితే దీనిపై చాలామందికి అవగాహన ఉండకపోవచ్చు. అసలు నిమోనియా అంటే ఏంటి? నిమోనియా మన శ్వాసకోశంలోకి వస్తుంది ఇన్ఫెక్షన్. అది అంటే మనం పీల్చినప్పుడు గాలి, దాంతోపాటు బ్యాక్టీరియాలో, వైరస్లో, ఈ టీబీలో లోపలికి వెళ్తాయి. మనకి 2 ఊపిరితిత్తులు ఉంటాయి కదా, రైట్ లెఫ్ట్. ఈ ఊపిరితిత్తులు ఎక్కడికో ఒక మూలకి వెళ్ళి అక్కడ కూర్చుంటుంది ఆ ఇన్ఫెక్షన్, ఆ బ్యాక్టీరియా కానీ వైరస్ కానీ టీబీ కానీ. అక్కడ స్లోగా పెరుగుతుంటుంది. పెరిగేటప్పుడు మన ఇమ్యూనిటీ సిస్టమ్ ఏం చేస్తుంది, పోయి ఫైట్ చేస్తుంది, చాలామందిని చాలా వరకు కిల్ చేస్తుంది ఆర్గానిజమ్స్ అన్నిటిని. కానీ కొంతమంది ఇమ్యూన్ సిస్టమ్ అది చేయలేకపోవచ్చు. అది చేయలేకపోవడం వల్ల అది అతిగా పెరిగిపోయి అక్కడ దానిలోంచి టాక్సిన్స్ రిలీజ్ చేస్తూ ఉంటుంది, కెమికల్స్. దానివల్ల మనిషికి జ్వరం వస్తుంది, దగ్గు వస్తుంది, తెమ్మడొస్తుంది, ఆయాసం వస్తుంది. మరీ ఎక్కువ కొద్దీ ఆయాసం పెరుగుతూ ఉంటుంది, ఛాతీ నొప్పి వస్తుంది, ఛాతీలో నీళ్ళు చేయడం ఫామ్ అవుతుంది. ఇవన్నీ కూడా నిమోనియా అనేది ఫాస్ట్గా స్టార్ట్ అవుతుంది అన్నట్టు. లోపలికి వెళ్ళి ఇమ్యూనిటీ సిస్టమ్ ఫైట్ చేయకపోతే 1-2 డేస్లో రావచ్చు. ఈవెన్ మనం కోవిడ్లో కూడా చాలామంది చనిపోయారు కదా, కొన్ని లక్షల మంది. సో అందరికీ కూడా నిమోనియా వల్లనే డెత్స్ అవ్వడం జరిగింది. ఈ పర్టికులర్ నిమోనియా అనేది ఆ వైరస్ వల్లే కాదు, ఇన్ఫ్లుయెన్జా వైరస్ వల్ల రావచ్చు, నిమోనియా వైరస్ వల్ల రావచ్చు, లేకపోతే నిమోనియా బ్యాక్టీరియా వల్ల రావచ్చు. సో అదేంటో దాన్ని తెలుసుకొని దాని ట్రీట్మెంట్ ఇస్తే కనుక తొందరగా వాళ్ళు రికవర్ అయ్యే అవకాశం ఉంటుంది. ఇట్స్ లైక్ అన్ యాక్సిడెంట్, లంగ్ యాక్సిడెంట్ అయినట్టు. సో ఫాస్ట్గా ట్రీట్మెంట్ ఇస్తేనే ఫాస్ట్గా రికవర్ అవుతారు, లేకపోతే రికవర్ కారు, ఇంకా సీరియస్ అయ్యే అవకాశం ఉంటుంది, ప్రాణం పోయే అవకాశాలు కూడా ఉంటాయి నిమోనియా కేసులు. కొంతమంది అదే బ్లడ్లోకి ఇన్ఫెక్షన్ వెళ్తే కనుక ఆ నిమోనియా నుంచి అది ఈవెన్ లైఫ్కి కూడా రిస్క్ అవ్వచ్చు. అంటే వెంటిలేటర్ మీదకి వెళ్ళడం పేషెంట్, ఇవన్నీ ఉంటాయి. సో ఇట్ ఈస్ నాట్ ఎ స్మాల్ థింగ్. నిమోనియా అనేది చిన్న పిల్లల నుంచి మొదలు పెడితే పెద్ద వయసు వరకు ఎవరికైనా రావచ్చు. కానీ ఈ 10 సంవత్సరాల లోపల పిల్లలకి, 60 సంవత్సరాల తర్వాత ఉన్న వృద్ధులకి చాలా తీవ్రంగా అయ్యే అవకాశం ఉంటుంది. బ్లడ్లోకి తొందరగా స్ప్రెడ్ అవుతుంది ఇన్ఫెక్షన్, దాన్ని సెప్సిస్ అంటాం. అది అయిందంటే లైఫ్ కూడా డేంజర్లో ఉన్నట్టే. ఓకే, మరో కాల్ రెడీగా ఉంది డాక్టర్ గారు, కాల్ తీసుకుందాం. హలో హలో, నమస్కారం అండి, మీ పేరు? మహేష్ అండి. మహేష్ గారు ఎక్కడి నుండి కాల్ చేస్తున్నారండి? నల్లగొండ జిల్లా. ఓకే, మీ సమస్య ఏంటో డాక్టర్ గారు ఉన్నారు, డాక్టర్ గారికి తెలియజేయండి. చెప్పండి మహేష్ గారు. నమస్తే సార్. నమస్తే. నాకు జాండీస్ అయింది సార్. జాండీస్ అయిందన్నారా? ఓకే. అయితే పెరుగుతూనే తగ్గుతున్నాయి సార్. ఓకే. అయితే ఏ ఆపరేషన్ అంటూ అయినా ఈ కొరతలు తింటే మళ్ళీ వస్తుంది ముఖం. జాండీస్ అంటే మామూలుగా మీకు కళ్ళు పచ్చగా అనిపిస్తున్నాయా?
పచ్చగా అనిపిస్తుంది సార్. అదే అదే కొంతమందికి ఉంటుందండి అది గిల్బర్ట్ సిండ్రోమ్ అంటాము, లైఫ్ లాంగ్ ఉండొచ్చు కొంతమందికి, కానీ దానివల్ల ఏం డేంజర్ ఉండదు. ఒకసారి గ్యాస్ట్రోఎంట్రాలజిస్టో వినండి, గ్యాస్ట్రోఎంట్రాలజిస్ట్నో ఫిజిషియన్ కలిసినప్పుడు బాబు ఇది ఎంతో కొంత ఉంటుంది, నెంబర్ అందరికీ 0.2లో ఉంటుంది, పాయింట్లలో ఉంటుంది మీకు, మీకు మేబీ ఒకటో రెండో మూడో ఉంటుంది, అది ఎల్ఎఫ్టీ అనే టెస్ట్లో తెలుస్తుంది. సో అట్లా ఉంది కానీ మీకేం సిమ్టమ్స్ లేవు, ఉట్టి కళ్ళు ఒక్కటే పచ్చగా కనిపిస్తున్నాయి అంటే దాని గురించి భయపడాల్సిన అవసరం లేదు. అది గిల్బర్ట్ సిండ్రోమ్ అంటాము, మోస్ట్లీ అదే అయి ఉండొచ్చు. లేదు మీరు అసలు ఇప్పటిదాకా గ్యాస్ట్రోఎంట్రాలజిస్ట్ అంటే లివర్ సంబంధించిన స్పెషలిస్ట్ని కలవలేదు అంటే కనుక ఖచ్చితంగా వెళ్ళి కలవండి, మీ జాండీస్కి దానికి లింక్ ఉంటుంది. ఓకేనా? రైట్ అండి. ఓకే, మరో కాల్ రెడీగా ఉంది డాక్టర్ గారు, మాట్లాడదాం. హలో. హలో, నమస్కారం అండి, మీ పేరు ఎక్కడి నుండి కాల్ చేస్తున్నారు? మేడం మాది వరంగల్ మేడం. ఓకే, మీ పేరండి? ఇంకా మేడం మీ పేరు? ప్రియాంక మేడం. ఓకే ప్రియాంక గారు, మీ సమస్య ఏంటో డాక్టర్ వివేక్ వర్ధన్ గారు ఉన్నారు, డాక్టర్ గారికి తెలియజేయండి. చెప్పండి ప్రియాంక. సార్ మా అబ్బాయి 18 months అబ్బాయి. మీ అబ్బాయి? ఆయనకు ఊకే నిమ్మునియా అని వైరల్ ఫీవర్ అని వస్తాడు సార్. ఊకే నంజు పామి దగ్గు జలుబు ఇలాంటివి వస్తాయి. అసలు ఇది ఎందుకు వస్తుంది సార్ మరి? జలుబు తుమ్ములు కూడా వస్తున్నాయమ్మా? జలుబు దగ్గు ఇటు పిల్లి కూతలు లాంటివి వస్తున్నాయి సార్. అలర్జీ ఆస్తమా అయి ఉండొచ్చమ్మా. అది వాతావరణం మారినా ఎక్కువవుతుంది, మెట్లు ఎక్కినా ఎక్కువవుతుంది, ఏమన్నా వర్క్ చేసినా ఎక్కువవుతుంది, చల్లటి పుల్లటి వస్తువులు తిన్నా ఎక్కువవుతుంది, అగరబత్తి సెంటు వాసన లాంటివి పీల్చినా ఎక్కువవుతుంది, ఎవరికైనా జలుబు వస్తే తొందరగా తగ్గదు. జలుబే కాదు, తుమ్ములు, ముక్కు దిబ్బడవ్వడము, నిద్ర కూడా పోకపోవడము, పిల్లి కూతలు, ఆయాసం, ఇవన్నీ అలర్జీ ఆస్తమా లక్షణాలు. ఒకసారి ఒక మంచి పల్మనాలజిస్ట్ని సంప్రదించండి. సంప్రదిస్తే దాని తగ్గట్టుగా టెస్ట్ చేసి ట్రీట్మెంట్ ఇస్తే బాగా తగ్గే అవకాశం ఉంటుంది. ఇది టిపికల్ కేసు. ఇట్లా ఎంతోమంది పిల్లలు, చాలామందికి నిద్ర సరిగా పట్టదు, స్కూల్కి వెళ్ళలేరు, స్కూల్ బ్యాగ్ మోయలేరు, తిన్న ఆయాసం, పడుకున్న ఆయాసం, నడిచిన ఆయాసం, మెట్లెక్కిన ఆయాసం, ఏం చేయలేరు వాళ్ళు. సో దానివల్ల వాళ్ళ గ్రోత్ కూడా ఎఫెక్ట్ అవుతుంది, ఎదిగే మొక్క మీద బరువులాగా. సో దీనికి ఖచ్చితంగా ట్రీట్మెంట్ తీసుకోవాలి. కొన్ని క్రోర్స్ ఆఫ్ చిల్డ్రన్ కూడా సఫర్ అవుతున్నారు దీనివల్ల. ఇది అలర్జీ ఆస్మా అంటాం. దీనికి కరెక్ట్ సరైన ట్రీట్మెంట్ ఇచ్చినట్టయితే కనుక చాలా మంచిగా ఇంప్రూవ్ అవుతారు, వాళ్ళ లైఫ్ మారే అవకాశం ఉంటుంది. ఓకే, థ్యాంక్స్ ఫర్ కాలింగ్ అండి ప్రియాంక గారు. ఇంకో కాల్ రెడీగా ఉంది డాక్టర్ గారు, తీసుకుందాం. హలో. హలో. హలో, నమస్కారం అండి, మీ పేరు? మా పేరు వెంకటేశ్వరరావు. వెంకటేశ్వరరావు గారు, డాక్టర్ గారు ఉన్నారు, మీ సమస్య ఏంటో డాక్టర్ గారికి తెలియజేయండి. చెప్పండి వెంకటేశ్వరరావు గారు, అడగండి. వెంకటేష్ గారు దయచేసి టీవీ చూస్తూ మాట్లాడకండి, కాల్ డిస్కనెక్ట్ అవుతుంది. ఇంకా కొంచెం గుండెలు కూడా కట్టనా గ్యాస్ట్రిక్ డాక్టర్ దగ్గరికి వెళ్ళండి. ఓకే, గ్యాస్ట్రిక్ డాక్టర్ దగ్గరికి వెళ్తే ఎండోస్కోపీ చేశారండి, గ్యాస్ ఎక్కువగా ఉందన్నారు. ఓకే, దాని తర్వాత మందులు వాడితే తగ్గిందా? అది తగ్గలేదండి, ఇంకా ఏమి మళ్ళీ ఆవేశం కింద ఉంటుందండి, ఆవేశం కింద ఉంటుందండి. ఆయాసం వస్తుంది, నడిస్తే మెట్లెక్కితే ఆయాసం ఎక్కువ అవుతుందా? పడుకుంటుంటే దగ్గు వస్తుందండి. మరి దగ్గు ఆయాసం ఉంటే అది ఊపిరితిత్తులకు సంబంధించిన విషయం కదా. దగ్గు వస్తుందండి. ఓకే, ఒకటి గ్యాస్ట్రిక్ డాక్టర్ చూసి మందులు ఇచ్చారు అయినా తగ్గట్లేదంటే ఊపిరితిత్తులకు సంబంధించిన జబ్బు కూడా అయి ఉండొచ్చు. హార్ట్ కూడా ఉంటుంది కొంతమందికి, చెస్ట్ పెయిన్ అంటే. సో అదే అంటున్నాను. సో మా పల్మనాలజిస్ట్ అంటే మా దగ్గరకు వచ్చే ముందు పేషెంట్ టిపికల్గా గ్యాస్ట్రోఎంట్రాలజిస్ట్ అంటే గ్యాస్ట్రిక్ చూసే డాక్టరు, కార్డియాలజిస్ట్ అంటే హార్ట్ డాక్టరు, కొంతమంది అయితే ఈవెన్ సైకియాట్రిస్ట్ దగ్గర కూడా వెళ్ళి అప్పుడు తెలుసుకొని వస్తారు. అంటే అసలు ఇట్లాంటిది ఒకటి ఉంది, ఊపిరితిత్తులు ఉన్నాయి, దాంట్లో ఇట్లా ట్యూబులు ఉంటాయి, అది క్లోజ్ అవుతుంది, దానివల్ల దగ్గు ఆయాసం వస్తున్న విషయం చాలామందికి తెలియదు. సో మీరు ఒక పల్మనాలజిస్ట్ని సంప్రదించండి, మీకు కొంచెం అది అస్తమా కూడా అయ్యే అవకాశం ఉంటుంది. దాంతోపాటు అస్తమా పేషెంట్స్కి 50% మందికి గ్యాస్ట్రిక్ ప్రాబ్లమ్స్ కూడా ఉంటాయి, అది కూడా ఉండొచ్చు. కానీ దాంతోపాటు ఇది కూడా ఉండొచ్చు. సో దానికి ట్రీట్మెంట్ తీసుకుంటే తగ్గుతుంది. కాబట్టి ఒక పల్మనాలజిస్ట్ని సంప్రదించండి, దానికి తగ్గట్టుగా చూసి మందులు ఇస్తారు, తగ్గుతుంది. ఓకే, థ్యాంక్స్ ఫర్ కాలింగ్ అండి వెంకటేశ్వర్ గారు. మరో కాల్ ఉంది డాక్టర్ గారు, మాట్లాడదాం. హలో. హలో, నమస్కారం అండి, మీ పేరు ఎక్కడి నుండి కాల్ చేస్తున్నారు? పోరంకి, విజయవాడ మాది. చెప్పండి. మీ పేరు? నా పేరు నజీర్ అండి. ఓకే అండి, మీ సమస్య ఏంటో డాక్టర్ గారు ఉన్నారు, డాక్టర్ గారికి తెలియజేయండి. ఆయన గాయండి,
దయచేసి టీవీ వాల్యూమ్ తగ్గించండి. టాబ్లెట్లు వేసినా తగ్గట్లేదండి. ఆయాసం టాబ్లెట్స్ వల్ల తగ్గట్లేదంటే అసలు ఆయాసం ఎందుకు వస్తుందో చూసుకోవాలమ్మా. ఆయాసం అనేది లంగ్ ప్రాబ్లమ్స్ వల్ల వస్తే టాబ్లెట్స్ తగ్గదు, దానికి ఇన్హేలర్స్ వాడాల్సిన అవసరం ఉంటుంది. ఇన్హేలర్స్ అంటే ఇప్పుడు మనకు సపోజ్ ఇప్పుడు ఈ చేతికి ఇక్కడ దెబ్బ తగిలింది అనుకోండి, మనం ఆయింట్మెంట్ పెట్టుకుంటాం, టాబ్లెట్లు వేసుకోం. ఎందుకు? మందు అనేది ఎక్కడుందో అక్కడ పనిచేయాలి కాబట్టి ప్రాబ్లం. అలానే ఆయాసం ఉంది, పిల్లి కూతలు ఉన్నాయి, దగ్గు వస్తుంది, వాతావరణం మారితే ఎక్కువ అవుతుంది, దాని తర్వాత చల్లటి పుల్లటి తింటే ఎక్కువ అవుతుంది, దుమ్ముకెళ్తే ఎక్కువ అవుతుంది అంటే అది ఆస్తమా అయి ఉండొచ్చు. అది ఎక్కడ ఊపిరితిత్తులో ఉంటుంది. సో అక్కడికే మందు డైరెక్ట్గా పంపించవచ్చు ఇన్హేలర్ అనే దాంతో. ఇన్హేలర్స్ అనేవి చాలా సేఫ్ ఉంటాయి, చాలా అపోహలు ఉన్నాయి వాటిపైన. కానీ ఒక ట్యాబ్లెట్ని ఒక 50 ముక్కలు చేసి ఒక ముక్క తీసుకుని దాన్ని లంగ్స్లో పంపిస్తే ఎంత డోసో అంత తక్కువ డోసు. చిన్న పిల్లల నుంచి మొదలు పెడితే పెద్దవాళ్ళ వరకు ఎవరైనా వాడచ్చు. సో ఈవిడ ప్రాబ్లం నాకు వింటే అంటే ఖచ్చితంగా మీరు డాక్టర్ని కలవండి అమ్మా, పల్మనాలజిస్ట్ని. ఎందుకంటే ఇది ఆస్తమా కూడా అయి ఉండొచ్చు. ఇవన్నీ ఏంటంటే ఏదో మనం టీవీ ఛానల్లో డయాగ్నోసిస్ అయ్యి కావు. సో హాస్పిటల్లో వెళ్ళిన తర్వాత ఏదో ఒక గెస్ చేయగలుగుతాం తప్ప. సో హాస్పిటల్కి వెళ్ళి చూయించుకోవాలి. కొన్నిసార్లు లంగ్స్లో ఫ్లూయిడ్ ఉండొచ్చు, ప్యూర్ ఎఫ్యూషన్ అంటాం, దానివల్ల కూడా ఆయాసం వస్తుంది. నిమోనియా ఉండొచ్చు. సరే అఫ్కోర్స్ నిమోనియా జ్వరం ఉంటుంది, అది లేకుండా ఉట్టిగా ఫ్లూయిడ్ వల్ల కూడా ఆయాసం రావచ్చు, ఆస్తమా వల్ల రావచ్చు, సిఓపిడి వల్ల రావచ్చు, ఐఎల్డి వల్ల రావచ్చు. సో ఏంటో వెళ్ళి చూయించండి అమ్మా. పల్మనాలజిస్ట్ అనే డాక్టర్ని అంటే ఊపిరితిత్తుల స్పెషలిస్ట్ని కన్సల్ట్ అవ్వండి. అవి ఏంటో నిర్ధారణ చేసుకోండి, టెస్ట్ చేయించుకొని. వాళ్ళు స్టెత్ పెట్టి చూస్తారు ఏంటి అనేది తెలుస్తుంది, దాని ప్రకారం మందులు ఇస్తారు. సో మీకున్న జబ్బు నాకు అర్థమైనంత వరకు ఇది ఆస్తమాలా కనిపిస్తుంది. ఇన్హేలర్స్ అనే మందులు వాడితే అది కూడా అంతే, ఏది వాడాలో కూడా తెలియాలి, ఎంత డోసు వాడాలో తెలియాలి, ఎన్నిసార్లు వాడాలో తెలియాలి. సో అందుకే దాని తగ్గట్టుగా సంప్రదిస్తే వాళ్ళు చెప్తారు. ఆ మందులు వాడితే మీకు ఇంప్రూవ్మెంట్ అనేది సరిగా వస్తుంది. థ్యాంక్ యూ సో మచ్ డాక్టర్, చాలా మంచి ఇన్ఫర్మేషన్ మాకు మా ప్రేక్షకులకు అందించినందుకు థ్యాంక్ యూ. నమస్తే, థ్యాంక్ యూ. చూసారు కదండి, ఇది వాటి డాక్టర్ స్టాక్ లైవ్ షో. మరొక అంశంతో మళ్ళీ కలుద్దాం. అంతవరకు చూస్తూనే ఉండండి CVR హెల్త్. నమస్కారం.